안녕하세요. 이번 영상은 장작 캠프, 테이블과 전골판, 그리고 제일 먼저 조리를 할 때 사용하는 방법에 대해서 전체적으로 알려드리도록 하겠습니다. 제일 먼저 화롯대를 중심으로 양쪽의 테이블에 이 홈 부분이 서로 마주보게끔 해놓은 상태로 전골판과 이 회전봉의 돌기 부분을 이렇게 연결을 해놓으신 상태로 끼우시면 되는데요. 이렇게 끼우실 때 서로 구멍을 맞추려고 막 왔다 갔다 하시는 분들이 있는데 편하게 하는 방법도 있습니다. 양쪽을 대충 껴놓은 상태로 서로 이렇게 끼워주면, 서로 약간 밀어주면 이렇게 껴지는 방법이 있고요. 이렇게 해서 사용을 하시면 되는데, 참고로 맨 처음에 조리를 하실 때는 장작의 양은 이 정도만 넣으셔도 충분하시니까 이 정도로 해서 조리를 시작을 하시면서 불멍도 즐기시고, 그러다가 불이 약해지면 장작을 하나씩 추가하셔서 사용하시게 되면 장작도 절약이 되고 불멍도 즐기고 맛있는 음식도 드실 수 있습니다. 이상입니다.